రాష్ట్రంలో సంక్షేమ పథకాలకు సంబంధించి పారదర్శకంగా రైతు పథకాలకు అమలుకు అంటూ మనకి అప్డేట్ అయితే ఇచ్చారు. రాష్ట్ర వ్యవసాయ శాఖ ప్రత్యేక సంచాలకులు హరికిరణ్ గారు అయితే ఈ విధంగా తెలియజేస్తున్నారన్నమాట. అర్హులైన రైతులకు లబ్ధి కల్పించేలా పథకాలను పారదర్శకంగా అమలు చేస్తున్నట్లు వ్యవసాయ శాఖ ప్రత్యేక సంచాలకుడు హరికిరణ్ అయితే తెలిపారు. రైతు పథకాలకు కోత పెట్టడం విప్లవాత్మక పాలన అనే శీర్షికను ఈనాడు అయితే ప్రచారం చేశారంట. దానికి ప్రధాన పత్రికలో ప్రచురితమైంది కాబట్టి ఈ కథనానికి వివరణ అయితే ఇచ్చారు. వివరణ ఇస్తూ అంటే ప్రభుత్వం వారి వివరణ ఇస్తూ వ్యవసాయ పంటలకు సంబంధించి 18.98 లక్షల రైతులకు 1517 కోట్ల పెట్టుబడి రాయితీని అందించినట్లు తెలిపారు. అంటే రాయితీ అన్నమాట, ఇవి రాయితీ సొమ్ములు. అయితే ఇటీవల రైతులకు రైతు భరోసా 2వ విడత నిధులు కూడా జమ చేయడం జరిగింది. అందులో భాగంగా కొంతమందికి అయితే డబ్బులు రాలేదన్నారు. సో అవి అయితే మ్యాక్సిమం జమ అవడం అయితే జరిగింది. అయితే ఇన్పుట్ సబ్సిడీకి సంబంధించి అంటే పంట నష్ట పరిహారానికి సంబంధించి రైతులకు అందరికీ అందడం లేదని, వారి వివరాలు అయితే సక్రమంగా ఉండట్లేదని చెప్పేసి వీరైతే అంటున్నారు. అందుకే సో పారదర్శకంగా రైతులకు అన్నీ కూడా అమలు చేస్తామని చెప్తున్నారు. సో ఇది మనకు లేటెస్ట్ అప్డేట్. వీడియో నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని ఫాలో